ครับ ขอกราบสวัสดี FC นะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็พา FC มาตามเจ๊ยศคนฝันแม่นนะครับผม หลังจากงวดที่แล้วเจ๊ยศให้ 57 ล่างอย่างเดียวนะครับ เน้นๆ เลยนะครับผม ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือน เพื่อเป็นกำลังใจให้กับช่องโอปอพารวยและทีมงานด้วยนะครับผม ทางช่องเป็นเพียงแค่แนวทางนะครับ ไม่สนับสนุนการเล่นการพนันนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ มันถืกเลขดังเขาเจ้าว่าซั่น เด้ จ้า ได้บ่หลาย บ่ได้บ่หลายดอกจ้า ก็ยังดียังได้เนาะค่ะ จ้า หลังจากเลขออกฝันต่องวดบ่ อัน เอา ว่าสิมาบ่ได้มาจักเทื่อ เฮาก็ได้มีโอกาส สิเว้าสู่ฟังเด้อ ค่ะ ฝันว่าจังซี่ล่ะ อันไปพ้อโพรง โพรงคือหลุมนี่ล่ะ เออ โพรงบักเลิกหนึ่งเด้ ก็เลยเอามือจกลงไป ไปเห็นทอง เอาขึ้นมาแม่นทอง ทองคำ ทองคำแท่งงามงาม บัดวึบไปบัดนี้ก็เป็นผ้าอบ เป็นคือผ้าอบนี่ ทองกลายเป็นผ้าอบ ใช่ ทองกลายเป็นผ้าอบ บัดนี้ก็เลยเปิดเบิ่ง เป็นย่า ย่า เป็นย่า ย่าแบบใดคะ เป็นรูปพญานาคนี่ เป็นรูปพญานาค ครึ่งตัวเป็นงู บ่ทันได้เว้าอีหยังกับเพิ่นเลย เพิ่นก็แผล็บไป แต่ว่ามันสิดีบ่ ซั่นล่ะว่า เอ้า ฝันจังซี่ ฝันจังซี่ล่ะ เพิ่นมาให้โชคเด้ ติ แนวนี้ สิบ่ได้อันหลายอยู่บ่ สิบ่ได้ โอ้ย ถืกหลายอยู่บ่งวดนี้ จัก จังหวะ ฝันดี เออ ฝันจังซั่น แต่ว่าคันตีสิตีเป็นตัวใดน้อ คันฝันแนว มันสิบ่มา 7 อีกบ่จ๊ะ เจ๊ยศหมาน 7 เนาะ เออ มันคือนำแต่อยู่นี่แท้ มา 7 เนาะ โอ้ย เนาะ คืออยู่เลยค่ะ เนาะ เพราะว่าคันฝันเห็นพญานาค ฝันเห็นงูนี่ ส่วนมาก 7 สิมา เออ บางหันก็ยังมาเนาะ มา 7 คัก บาดนี้อัน ฝันเทื่อเดียวนี่ ฝันเทื่อเดียว ฝันแล้วก็แล้วเลย โอ้ บาดนี้เลขที่บางหันนี่มันเข้า 57 ล่างคักๆ เนาะ แม่น งวดนี้อันอยากสอบถาม ว่า อยากถามคือเก่าล่ะค่ะ ว่าเลขบนเลขล่างมันสิมาตัวใดแน่ เด้อ ตัวมัก เด้อ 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 โอ้ย หลานน้อยแหม เลี้ยงหลานพร้อม เด้อ แนวตัวมักเด้อ FC เอ้ย ค่ะ ลองเบิ่งเด้อจ้า มันมี เนาะ เลขบางหันนี่แยกบนแยกล่างเนาะ แม่น แต่ว่า บัดนี้ก็สิแยกให้คือเก่าหั่น แยกให้คือเก่า จ้า เบิ่งเด้อ FC แต่ว่าก็เฮ็ดทั้งบนทั้งล่างเด้อ FC ลางเทื่อมันก็ขึ้นบนลงล่าง ให้จับนิ่งๆ นี่เด้อค่ะ ขอ จ้า อ่านจักหน่อย เอาอ่านเบิ่งเด้อ เอา มันสิมาวิ่งนี่คือ 5 กับ 8 บ่คะ 5 กับ 8 จ้า เก่งมาเรียบร้อยแล้ว แม่น จักสิถูกหรือสิผิด อันล่าง ล่าง อ่ะ 78 58 เออ แล้วก็ 81 แล้ว 88 นี่ล่าง นี่ซุมนี่เป็นล่าง 78 นี่เจ๊ยศมั่นใจบ่ จ้า แม่น เออ โตมักเลยล่ะนี่ 78 นี่ บนนี่แล่น 15 12 แม่น 15 12 28 แล้วก็ 52 ลองเบิ่งเด้อ FC เอ้ย ค่ะ หามันแม่น งวดที่แล้วก็เข้าล่างเนาะเจ๊ งวดที่แล้วเข้าล่าง บ่กลับพร้อม ตรงๆ เลย 57 เขาก็คืนเฮา ป๊าด งวดที่แล้วก็ได้เนาะ งวดนี้คือสิบ่ตรงเลขดังเด้อ ภาวนาเนาะ จ้ะ เจ๊ยศ อันได้ดึงลอตเตอรี่ไว้แล้วบ่ค่ะ ดึงห้าใบ เท่าใด ได้ห้าใบ 78 78 ได้ห้าใบ มีเท่านั้น ยังบ่ได้โตกลับอยู่ กำลังดึงตัวเดียวเนี่ย ดึงตัวเดียว มักตัวนี้ละ มัก มัก 78 มัก 78 โอ้ ความฝันนี่ก็ฝันดี จังว่าฝัน ก็จังว่ามันสิบ่ฝันดีอยู่บ่ ฝันดีแหละค่ะ แต่ว่าจักสิตีเป็นตัวใดแล้ว เออ ห่วย ฝันว่าได้ทองคำ เอา FC ทางบ้านตีเนาะ อันย้ำความฝันอีกรอบเนี่ยค่ะ ย้ำความฝัน ให้ตีช่วยกันบัดนี้ เห็นเป็นโพรงเลิกลงไป ก็เลยเอามือ โพรงคือหลุมนี่ล่ะ โอ้ เขาเอิ้นโพรง เออ เขาเอิ้นโพรง ถ้าเป็นหลุมก็บ่แม่น มันเป็นโพรงใหญ่ๆ หั้นแหม เออ โพรงใหญ่ๆ เออ โพรงใหญ่ๆ เลย โพรงใหญ่ๆ แล้วก็อัน แล้วก็เอา เออ เอามือลงไป เออ หลุมก็ว่าได้เนาะ อะ เออ เอา เออ หลุม เอาเป็นหลุมมันล่ะ คำว่าโพรงก็สิบ่ฮู้ เออ ก็เลยเอามือลงไป ไปแล้วไปจับขึ้นมา มันเป็นทอง ค่ะ ทองงามงาม ทองแท่ง แล้วบัดนี้ เออ เป็นส่ำนี้ล่ะ ว่าซั่นว่า เป็นก้อน แล้วก็เลยเอาขึ้นมา เอาขึ้นมาแล้วบัดนี้ มันแม่นผ้าอบบัดนี้นะ กลายจากซองเป็นผ้าอบ บัดนี้เลยเปิดผ้าอบออก เปิดผ้าอบออกบัดนี้ เป็นย่าก็ยังว่า เป็นพญานาค ครึ่งงูครึ่ง ครึ่งงูครึ่งคน เอาตี เบิ่ง ส่ำนั้นก็ฝันน่ะ คันเจ๊ยศสิตีความฝันตัวนี้เนี่ย สิตีแบบใดฮะ หวย หันฝันเห็นย่ายามใดก็สิเจ็ดเท่านั้นแล้ว จะสิเจ็ดหยังแล้ว แต่ว่าโพงนี่สิเป็นศูนย์บ่ เป็นกลมๆ บ่ วะ นับนะ จักสิเป็นอีหยังเด้ออีนี่ แต่ว่าอันพญานาคครึ่งงูครึ่งคนนี่ก็ แต่ว่ามือนี่ต้องห้าละเจ๊ยศ ฮะ เอามือจับเนาะ มือนี่มีห้าละละ เขาเลขวิ่งได้นี่ เขาเลขวิ่งติ เขาเลขวิ่ง วิ่งห้า สิเป็นห้าหยังเนาะพี่น้องเอ้ย บาดนี้ เอาเตะใส่เลขวิ่งนี่แล้ว เตะเข้าโก เตะเข้าโกเจ้าของนี่แล้ว คันเป็นเจ๊ยศสิตีจั่งใด ตีแบบละเอียดละเอียดเอา ตีแบบละเอียดติ โอ้ย ตีแบบละเอียด เฮาก็เพิ่นเป็นเจ็ดเนาะ ก็สิบ่ 757078 ไปนี่ติฮะ อ๋อ คืออยู่ค่ะ เอาจั่งซี่แล้วเนาะ ห้านี่มีละมือนี่ สิบ่อัน มือนี่ห้า หูนี่กลม ๆ หูกลมเป็นศูนย์ติบ่ พญานาคเป็นเจ็ด ไม่ สิบ่ 750 บ่ สามตัวได้ละเด้ สามตัว โอ้ คือว่าเจ๊ยศว่า มาจั่งซั่นติ ตีซอยกันเด้อพี่น้องเอ้ย เอา คาใจความฝันหันฝันดีก็สิตีเนาะ เออ แต่ว่าเลขเพิ่นเตรียมไว้แล้วละ อันนี้เป็นคือเลข เป็นเลขสูตรบ่เจ๊ยศนี่ เลขสูตร โอ้ นี่เป็นเลขสูตรเพิ่นล็อกไว้แล้ว มันก็เข้าล็อกเลยเนาะ อันนั้น นี่ 58 เฮายังมีอยู่หั่นเด้ เออ 58 ก็มี มือนี่ห้า มือนี่ห้า งูนี่เพิ่นเจ็ดเป็นเก้า งูเป็นศูนย์ เข้าล็อกอยู่เด้ เข้าแล้ว คืออยู่ในนั้นเนาะ ค่ะ เอาตีกันเด้อ FC บาดนี้ เพิ่ม 70 จักตัวเนาะ 70 จักตัว เพราะว่าอัน เลขห้าก็มีอยู่แล้ว จั่งซี้ จะตีหลายตัวหลาย เนาะ พอแล้วเนาะ มันหลายตัว มันสิหลายตัว อันนี้คือเลขสูตรความฝันตีเอาเด้อ FC เอา นี่คือเลขสูตรเรียบร้อย มา สูตรแม่นๆ อ่ะ จับยกไว้จักบาท บาดนี้สรุปเลข อ่ะ FC เอ้ย เอาตามนี้ค่ะ FC ทางช่องก็เป็นเพียงสื่อกลางเป็นแนวทางเท่านั้นเนาะค่ะ FC ต้องใช้วิจารณญาณในการรับชม สำหรับความฝันน่ะฝันดีให้งวดนี้ เจ๊ยศมั่นใจจักเปอร์เซ็นต์ค่ะ งวดนี้คือฝันดีแท้ ห่วย มันสิว่าจั่งใดล่ะ 99 เปอร์เซ็นต์พุ้นแหล้ว วงกลมจั่งใดก็มัก 78 เออ จั่งใดก็มัก 78 เด้อ โอ้ย FC เลขบ่เป็นตาออกก็ออกดีดีเด้อ FC เจ็ดมาหลายงวดแล้วก็บ่แน่ งวดนี้อาจสิมาเจ็ดอีกเนาะ ค่ะ สำหรับมื้อนี้ก็ขอบคุณพี่ยศหลายๆ เด้อค่ะ ค่ะ